ސަގާފަތަކާއި ހަމަ ތާރީހަށް ރަށަށް. މި ރަށަކީ މީގެ 180 އަހަރު ކުރިން ދެކުނުގެ އައްސަލާމު ޢަލައިކުމް. ވަގުތުން ލައިވުން މިވަގުތެއް ކުރިއަށް މި ގެނެނީ އައްޑޫ ހުޅުދޫ ކައުންސިލަރުން ހުވައިކެޑުން އަދި އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން އިގްރާރުވުމަށް ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތާ އެއްކޮށް ބައްދަލުކޮށްލީ އަޅުގަނޑު މަރިޔަމް ޝަޒްލީން. އޭޕްރީލް 4 ވަނަ ދުވަހު ބޭއްވި ކައުންސިލް އިންތިހާބެއް މުޅިން އަލަށް އުފެދޭނެ ރަށި ކައުންސިލް، ހުޅުދޫ ކައުންސިލް. އާދެ، މި ހުޅުދޫއަކީ ވާރަކަން ކެޑެ ރަށް، ރަސްމަތިފުށާއި ގުޅިފައިވޭ ހެދި ވާރަގޭ އިބްރާހިމް ދީދީގެ އާއިލާ އޮތުމުގެ ސަބަބުން މި ވާރަ ވެރިކަން ކެޑެ ވެރިކަން 34 އަހަރަށް ދެމިގެންގެ. އަދި އެއަށްފަހި 24 އަހަރަށް މިރަށި އައްޑުއަތޮޅުގެ އަތޮޅުވެރިކަމަސް ކޮށްފައިވޭ. ހުޅުދުއަކީ އާދަޔާ ހިލާފަށް މޮޅު މާލިމީން ތިބި ރަށަށް. ނަން މަޝްހޫރު ވިޔަފާރިވެރިން ގިނަ ހުޅުދުއަކީ ކުރިނަސް ވިޔަފާރީގެ ރޮނގުން ހަމަ ކުރިއަށް އޮތް ރަށަށް. އެގޮތުން ފެހޭ މިސާލަކަށް ހުޅުދޫ މީދޫ މި މައިމަގަށް ނިސްބަތްވެ އައްޑޫ މީދޫ ފަގީހު މޫސާ، ފަގީހު މޫސާގެ އިސްމާއިލް ބަހާއުއްދީން، އިސްމާއިލް ބަހާއުއްދީނުގެ އިބްރާހިމް ބަހާއުއްދީން، އެކަލުގެ ނަމުން ފެހޭ ފަނޑިޔާރު ތައްކާނުގެ ދޮންމަނިކު އެ އެކޮށް ހުޅުދޫ ވޭނޑެނެ މީހާ. އެ ވޭނޑުމުގައި ދޮންމަނިކު ކޮށްފައި ކުރައްވަފައި ތިބި ކަންތައް ތިނަސް މިކަން ހަމަ އެނގޭ. އެވަގުތެއް ހަމަ ވިޔަފާރީގެ ގޮތުން ވަރަށް ކުރިއަށް ހިށި ބޭފުޅާ. ދިރިއުޅުމުގެ ސަގާފަތާއި އާދަކާދައިގެ އަދި ހަމަ ދިވެހިވަންތަ މަސައްކަތްތަކަށް ވަރަށް ކުރިއަށް އޮތް ރަށަށް މިރަށަކީ. ދަނޑުވެރިކަމާއި، މަސްވެރިކަމާއި، ވަޑާމުގެ މަސައްކަތާއި، ދިވެހި ބޭސްވެރިކަމާއި، އަދި ފަންޑިތަވެރިކަމަށަސް ހަމަ ވަރަށް މޮޅު މީހުން ތިބި ކުރިއަށް އޮތް ރަށަށް މިރަށަކީ. 4 އޭޕްރީލް 2026 ބޭއްވިގެންގެ ލޯކަލް ކައުންސިލް އިންތިހާބެއް މުޅިން އަލަށް ހޮވެނެ ރަށި ކައުންސިލްގެ މެމްބަރުން ހުވައިކެރާ ހަމަ އަދި އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން އިގްރާރުވެ ބާ މި ހާއްސަ ރަސްމިއްޔާތު ކުރިއަށް މިގެނެނީ ވަގުތުން ލައިވުން. މި ހާއްސަ ރަސްމިއްޔާތު ކުދު ވޭލަކެޑަކިޔަ ތެރެ ފެށިގެން އޭހެ. އެގޮތުން މި ހިސާބުން މި ރަސްމިއްޔާތު ކުރިއަށް ގެނިގެއުމަށް އަޅުގަނޑު ވަކިވެލަން. ވަކިވެގެން ނިޔެ، ވަކިވެގެން ބެޅިމެ، އޯކޭ، އޯކޭ، އޯކޭ. ވަރަށް ހަޑިވޭ ހެއްތާދީ. ކުއްލިއަކަށް ބާ. ކެމެރާ ބަދަލު ކަޑަ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. މި ދަރުބާރަކީ އައްޑު އަތޮޅު އައްޑޫ ހުޅުދޫ ކައުންސިލް އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފުރަތަމަ ދައުރަށް ހޮވިވަޑައިގެންފައިވާ ރައީސް އަދި މެމްބަރުން މަގާމްގެ ހުވާކުރެއްވުމުގެ ދަރުބާރު. އައްޑު އަތޮޅު އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ ނަމުގަ ތިޔަ އެންމެހާ ޢިއްޒަތްތެރިންނަށް މި ދަރުބާރަށް ވަރަށް ހޫނު މަރްޙަބާއެއް ދަންނަވަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މިހާ ހިސާބުން މި ދަރުބާރަށް ވަޑައިގަންނަވާނީ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް އިންތިހާބުވެވަޑައިގެންނެވި މެމްބަރުން. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރ އަލްފާޟިލާ ޝިމްނާ އިސްމާޢީލް. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރ އަލްފާޟިލާ ލަޖުނާ އިބްރާހީމް. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރ އަލްފާޟިލާ ޢާއިޝަތު ނަޖާ ވަޙީދު. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރ އަލްފާޟިލާ ޒީނާ ރިޔާޒް. މި ދަރުބާރަށް ދެން ވަޑައިގަންނަވާނީ އައްޑު އަތޮޅު އައްޑޫ ހުޅުދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް އިންތިހާބުވެވަޑައިގެންނެވި ރައީސާ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ އަލްފާޟިލާ ޝަޒީނާ ޢަލީ. މިހާ ހިސާބުން މި ދަރުބާރަށް ވަޑައިގަންނަވާނީ އައްޑު އަތޮޅު އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ ފުރަތަމަ ދައުރަށް ހޮވިވަޑައިގެންނެވި އިންތިޚާބީ ކައުންސިލަރުން. ކައުންސިލް މެމްބަރ އަލްފާޟިލް މުޙައްމަދު ދީދީ. ކައުންސިލް މެމްބަރ އަލްފާޟިލް ޙުސެން ޢަލީ. ކައުންސިލް މެމްބަރ އަލްފާޟިލާ އާމިނަތު މިލްހާ ޢަލީ. ކައުންސިލް މެމްބަރ އަލްފާޟިލާ ސާދާ ޙަސަން. މި ދަރުބާރަށް ދެން ވަޑައިގަންނަވާނީ އައްޑު އަތޮޅު އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ ފުރަތަމަ ދައުރަށް ހޮވިވަޑައިގެންނެވި އިންތިޚާބީ ރައީސް އަލްފާޟިލް ޖާދުއްލާ ޖަމީލް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. آمن الرسول بما أنزل إليه من ربه والمؤمنون. كل آمن بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله وقالوا سمعنا وأطعنا غفرانك ربنا وإليك المصير. لا يكلف الله نفسا إلا وسعها، لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا. أنت مولانا فانصرنا على القوم الكافرين. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ މި ދަރުބާރު ހިނގަމުންދާނު ގޮތުގެ ކުރު ތަޢާރަފެއް. މި ދަރުބާރު ފެށުމުގެ ގޮތުން އިސްވެ ޤުރުއާން ކިޔަވާ ވިދާޅުވެދެއްވީ އަލްފާޟިލް ސުއައިދު މުޙައްމަދު. އެއަށްފަހު މި ދަރުބާރުގައި ދެން އޮންނާނީ މަރުޙަބާ ދެންނެވުން. މަރުޙަބާޔަށްފަހު ދެން އޮންނާނީ ފުރަތަމަ ދައުރުގެ ކައުންސިލަށް ހޮވިވަޑައިގެންފައިވާ ކައުންސިލް ރައީސް އަދި މެމްބަރުން މަގާމްގެ ހުވާ ކުރެއްވުމާއި، ހުވާގެ އިގްރާރުގައި ސޮއިކުރެއްވުން. އެއަށްފަހު ކުރިއަށްދާނީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް އިންތިހާބުވެވަޑައިގެންނެވި ރައީސާ އަދި މެމްބަރުން އިގުރާރުގައި ސޮއިކުރެއްވުން. އައްޑު އަތޮޅު އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް އިންތިހާބުވެވަޑައިގެންނެވި މެމްބަރުން އިގްރާރުގައި ސޮއިކުރައްވާ ނިމުމުން، ކައުންސިލަރުން ފޮޓޯ ނެގުމާ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން ފޮޓޯ ނެގުން ކުރިއަށްދާން. މި ދަރުބާރު ނިމިގެންދާނީ ގައުމީ ސަލާމުން. މަރުޙަބާ ދެންނެވުމަށް އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ، އައްޑު އަތޮޅު އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ އެކްޓިން އެސްޖީ މޫސާ ސިއްދީޤްގެ އަރިހުން. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އައްޑުއަތޮޅު އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ އިންތިހާބީ ރައީސް އަލްފާޟިލް ޖާދުﷲ ޖަމީލް، އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ އިންތިހާބީ މެމްބަރުން، ޑަބްލިއުޑީސީގެ ރައީސާ އަދި ޑަބްލިއުޑީސީގެ އިންތިހާބީ މެމްބަރުން، އައްޑޫ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ފައިޒުއް ރަޙްމާން، އައްޑޫ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ޑަބްލިއުޑީސީގެ މެމްބަރު އައިޝަތު ދުސޫމާ، ހުޅުދޫ އަދި މީދޫގެ މުއައްސަސާތަކުގެ އިސްވެރިން، ދައުވަތު ދެއްވިގެން މި ހަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ހުޅުދޫގެ ލޮބުވެތި ރައްޔިތުން، މި ދަރުބާރު ދުރާއި ގާތުން ބައްލަވަމުން އަދި އަޑު އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އައްޑޫ ހުޅުދޫ ކައުންސިލް މެމްބަރުން ހުވާކުރުމާއި، ޑަބްލިއުޑީސީ މެމްބަރުން އިގުރާރުވުމުގެ މި ތާރީހީ ރަސްމިއްޔާތަށް ތިޔަ އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް މަތިވެރި ޝަރަފެއް އަދި އުފަލެއް. މިއަދަކީ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ފަސްގަނޑު ހުޅުދޫގެ ތާރީހުގައި ރަން އަކުރުން ފާހަގަކޮށްލެވޭ ފަދަ މުހިއްމު ދުވަހެއް. މިއަދަކީ ހުޅުދޫގެ އިދާރީ ހިންގުމުގެ ނިޒާމަށް މުޅިން އާ އުއްމީދުތަކެއް ގެނެސްދޭ ތާރީހީ އާ ބަދަލެއް. މިއީ ހުޅުދޫގެ ތާރީހުގެ އާ ބާބެއް ފެށިގެންދާ ދުވަހެއް. އަޅުގަނޑުމެންގެ މިރަށުގެ ކަންކަން ނިންމުމަށްޓަކާ އާއްމު އިންތިހާބެއް ބޭއްވިގެން މިރަށުގެ ކަންކަމަށް ރަށު ކައުންސިލެއް އުފެދި، އެ ކައުންސިލަށް މެމްބަރުން އިންތިހާބު ކުރެވި، އަދި ޑަބްލިއުޑީސީގެ މެމްބަރުން އިންތިހާބު ކުރެވި، އެބޭފުޅުން ހުވާކުރުމުގެ ރަސްމިއްޔާތު މިއަދު މިއޮތީ. ހުޅުދޫ އޮފީހުގެ އެންމެހާ މުވައްޒަފުންނާ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ތިޔަ އެންމެ ބޭފުޅުންނަށް މި ތާރީހީ ދަރުބާރަށް ވަރަށް އިހްލާސްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން. ތިޔަ ބޭފުޅުން މިއަދު މި ދަރުބާރުގަ ބައިވެރި ވަޑައިގަންނަވާ ކަމީ މި ދަރުބާރަށް އިތުރު ފުރިހަމަކަމާ ހާއްސަކަމެއް ލިބިގެންދާ ދުވަހެއް، ލިބިގެންދާ ކަމެއް. އަލަށް އިންތިހާބު ކުރެވުނު ކައުންސިލްގެ ރައީސް އަދި މެމްބަރުން، ޑަބްލިއުޑީސީގެ ރައީސާ އަދި މެމްބަރުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މިއަދު ތިބޭފުޅުން ހަވާލުވަނީ ރައްޔިތުންނާ މިރަށުގެ ކުރިމަގާ ގުޅިފައިވާ ވަރަށް މަތިވެރި ޒިންމާއަކާ. ތިޔަ ބޭފުޅުން މިއަދު ތިޔަ ކުރައްވާ ހުވަޔަކީ ތެދުވެރިކަމާއި، ހަމަހަމަކަމާއި އަދި ޖަވާބުދާރީ ވަނިވި ގޮތެއްގައި ރައްޔިތުންނަށް ހިދުމަތްކުރުމުގެ މަތިވެރި އަހުދެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު ހުވާކުރެވޭ ކައުންސިލަކީ ހުޅުދޫގެ އިދާރީ ހިންގުމަށް ވަރުގަދަ ބިންގަލަކަށް ވެގެންދާނެ. އަދި މިއީ ރަށުގެ ކުރިމަގު ބައްޓަން ކުރުމުގަ ފެށިގެންދާ ނަމޫނާ އިދާރާއަކަށް ވެގެންދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. އަޅުގަނޑުމެން އެންމެން ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. ކައުންސިލް މެމްބަރުންނާ ކައުންސިލް އިދާރާގެ މުވައްޒަފުން އެކަނި ކައުންސިލްގެ މަސްއޫލިއްޔަތުތަކެއް އަދާ ނުކުރެވޭނެ. އަޅުގަނޑުމެންގެ ކައުންސިލްގެ މަސައްކަތްތަކާ އެއްހަމަޔަކަށް ރައްޔިތުންގެ އެހީތެރިކަމާ އެއްބާރުލުން ބައިވެރިވުން ކައުންސިލަށް ބޭނުންވާނެ. މި އުފާވެރި ތާރީހީ ދުވަހު އަޅުގަނޑުމެންގެ އަޒުމް އާކޮށްލަމާ ހިނގާ. އެކުވެރިކަމާ އެކު ރަށާ މުޖްތަމަޢުގެ ކުރިމަގަށް މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެން އަތުކުރި އޮޅާލަމާ. އަޅުގަނޑުގެ އިހުލާސްތެރި ދުޢާއަކީ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގައި މާތް ﷲ ބަރަކާތް ލައްވާ، ހުޅުދޫއަށް ފާގަތި އަދި އުޖާލާ ކުރިމަގެއް މަގުފަހިކޮށްދެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އެކްޓިން އެސްޖީ. އައްޑު އަތޮޅު އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ ފުރަތަމަ ދައުރަށް ހޮވިވަޑައިގެންފައިވާ ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލް މެމްބަރުން މަޤާމްގެ ހުވާ ކުރެއްވުމަށާއި، ހުވާގެ އިޤްރާރުގަ ސޮއިކުރެއްވުމަށް ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ދަންނަވަން. އިންތިޚާބީ ރައީސް އަލްފާޟިލް ޖާދުﷲ ޖަމީލް. ކައުންސިލް މެމްބާ އަލްފާޟިލް މުޙައްމަދު ދީދީ. ކައުންސިލް މެމްބާ އަލްފާޟިލް ޙުސެން ޢަލީ. ކައުންސިލް މެމްބާ އަލްފާޟިލާ އާމިނަތު މިލްހާ ޢަލީ. ކައުންސިލް މެމްބާ އަލްފާޟިލާ ސާދާ ޙަސަން. އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ ފުރަތަމަ ދައުރަށް ހޮވިވަޑައިގެންފައިވާ ކައުންސިލް މެމްބަރުންނަށް މަޤާމްގެ ހުވާ ލައިދެއްވާނީ އައްޑު އަތޮޅު ހުޅުދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް ޢަލީ ނަޒީރު. ހުވާ ލައިދެއްވުމަށް އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް ޢަލީ ނަޒީރު ސްޓޭޖަށް ވަޑައިގަތުމަށް ދަޢުވަތު އަރުވަން. بسم الله الرحمن الرحيم. އަހުރެން އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާއި، ރައްޔިތުންގެ ޙައްޤުތަކަށް ރައްކާތެރިވުމަށާއި، ދިވެހި ގައުމަށް އިޚްލާޞްތެރިވުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާއި، ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތީން، އައްޑޫ އަތޮޅު އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ މެމްބަރުކަމުގެ މަސްއޫލިއްޔަތުތަކާއި، ވާޖިބުތައް ތެދުވެރިކަމާއި، އަމާނާތްތެރިކަމާއެކު އަދާކުރުން މަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާކުރަން. ޝުކުރިއްޔާ އިސް މެޖިސްޓްރޭޓް. ފުރަތަމަ ދައުރުގެ ރައީސް އަދި ކައުންސިލް މެމްބަރުންނާ ހުޅުދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންނާ މި ދަރުބާރުގެ އެންމެހާ ޙާޟިރީންގެ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ހުވާގެ އިޤްރާރުގަ ކައުންސިލަރުން ސޮއިކުރެއްވުމަށް ދަންނަވަން. މަރުޙަބާ ރައީސް، މަރުޙަބާ ކައުންސިލަރުން. ދެން ކުރިއަށްދާނީ އައްޑުއަތޮޅު އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް އިންތިހާބު ވަޑައިގެންނެވި މެމްބަރުން އިގްރާރުގަ ސޮއިކުރެއްވުން. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް ހޮވިވަޑައިގެންފައިވާ މެމްބަރުން އިގްރާރުގަ ސޮއިކުރެއްވުމަށް ސްޓޭޖަށް ވަޑައިގެންދެއްވުމަށް ދަންނަވަން. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިހާބީ ރައީސާ އަލްފާޟިލާ ޝަޒީނާ އަލީ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބާ އަލްފާޟިލާ ޝިމްނާ އިސްމާއިލް. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބާ އަލްފާޟިލާ ލަޖުނާ އިބްރާހީމް. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބާ އަލްފާޟިލާ އާއިޝަތު ނަޖާ ވަހީދު. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބާ އަލްފާޟިލާ ޒީނާ ރިޔާޒް. އިގްރާރުގަ މެމްބަރުން ސޮއިކުރެއްވުމަށް ދަންނަވަން. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނަށް ހުޅުދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންނާ މި ދަރުބާރުގެ އެންމެހާ ހާޒިރީންގެ ނަމުގައި ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. އައްޑޫ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގަ ހުޅުދޫއަށް ޚިދުމަތް ކުރެއްވި ކައުންސިލަރ އަލްފާޟިލް ޙުސައިން ފައިޒުއް ރަޙްމާން އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބާ އާއިޝަތު ދުސޫމާ ހުޅުދޫ ރައްޔިތުންގެ ނަމުގަ އިޚްލާޞްތެރި ޝުކުރެއް އަރިސްކުރަން. މި ތާރީޚީ ދަރުބާރުގަ ބައިވެރިވެ ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް އައްޑު އަތޮޅު އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ ނަމުގަ ޝުކުރު ދަންނަވަން. މިއަދު މި އިފްތިތާޙްވި ފުރަތަމަ ދައުރުގެ އައްޑު އަތޮޅު އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ މާލިމީ ކަމުގަ ހުޅުދޫއަށް ތަނަވަސް އަދި މާ ފާގަތި މުސްތަގުބަލެއް ކީރިތި ﷲ މިންވަރު ކުރައްވާށި. މި ދަރުބާރުގަ ދެން ކުރިއަށްދާނީ ފުރަތަމަ ދައުރުގެ ކައުންސިލް ރައީސް ފޮޓޯ ނެގުން. މި ފޮޓޯ ނެގުމަށް އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ ރައީސް ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ދަންނަވަން. ދެން ކުރިއަށްދާނީ އިސް މެޖިސްޓްރޭޓް އާއެކު ފުރަތަމަ ދައުރުގެ ކައުންސިލް މެމްބަރުން ފޮޓޯ ނެގުން. މި ފޮޓޯ ނެގުމަށް އިސް މެޖިސްޓްރޭޓް އާއި ކައުންސިލަރުން ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ އިސް މެޖިސްޓްރޭޓް. ދެން ކުރިއަށް އޮތީ ފުރަތަމަ ދައުރުގެ ކައުންސިލް މެމްބަރުންގެ ފޮޓޯ ނެގުން. ދެން ކުރިއަށްދާނީ ފުރަތަމަ ދައުރުގެ ކައުންސިލް މެމްބަރުންނާއި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން އެކުގަ ފޮޓޯ ނެގުން. މި ފޮޓޯ ނެގުމަށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ ކައުންސިލަރުން. ދެން ކުރިއަށްދާނީ މި ދައުރުގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން ފޮޓޯ ނެގުން. ޝުކުރިއްޔާ މެމްބަރުން. ދެން އޮތީ މި ޝަރަފްވެރި ދަރުބާރުގެ ފަހު އައިޓަމް. ދަރުބާރު ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމް ކިޔަމުންދާއިރު، އެންމެހާ ބޭފުޅުން ކޮޅަށް ތެދުވެ ވަޑައިގެން ޤައުމީ ސަލާމްގަ ބައިވެރިވެދެއްވުން އެދެން. މިހާ ހިސާބުން މި ތާރީޚީ ދަރުބާރު ނިމުނީ. އެންމެ ބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރުކޮށްފައިވާ ބިލެއް މީރުކޮށްލެވުމަކަށް އިންސާފް ކޮށްދެއްވުމަށް ދަންނަވަން. އައްޑު އަތޮޅު އައްޑޫ ހުޅުދޫ ކައުންސިލްގެ ފުރަތަމަ ޖަލްސާ އާއްމު ފަރާތްތަކަށް ބައިވެރިވެވޭ ގޮތަށް މި ހޯލުގަ 2 ގަޑި 0 މިނިޓްގަ ކުރިއަށްދާނެ ވާހަކަ މައުލޫމާތަށްޓަކާ ދަންނަވަން. މި ޖަލްސާގަ މި ދައުރުގެ ނާއިބް ރައީސް އިންތިޚާބު ކުރުން އޮންނާނެ. އަދި އެއަށްފަހު އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މި ދައުރުގެ ފުރަތަމަ ޖަލްސާ 3 ގަޑި 30ގަ މި ހޯލުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވޭ. މި ޖަލްސާގަ ކޮމިޓީގެ މި ދައުރުގެ ނާއިބް ރައީސާ އިންތިޚާބު ކުރުން އޮންނާނެ. މާފްކުރައްވާ، ކުރިން ދެންނެވުނު ކައުންސިލްގެ ފުރަތަމަ ޖަލްސާ 2 ގަޑި 30ގަ ކުރިއަށްދާނެ ވާހަކަ ދަންނަވަން. އަޅުގަނޑު މިވެނި މި ވަގުތުން ލައިވުން ވެނީ އަދު މި ހޯލެއް ހެންނެ މީދޫ ކައުންސިލް ހުވައިކެރާ އަދި އަންހެނުންގެ ކޮމިޓީ އިގުރާރު ވުމަށް ބޭއްވި ރަސްމިއްޔާތަށް ލައިވް ގެނެސް ދެރެފައި. ހަމަ އެގޮތުން މީދޫ ކައުންސިލްއާއި މީދޫގެ އަންހެނުން ކޮމިޓީ ވަގުތުން ލައިވްގެ ޓީމުން ވަރަށް ހޫނު މަރުހަބާ ކެމާ. ވަގުތުން ލައިވުން ހަމަ ހުޅުދޫއަށަސް މީދޫއަށަސް އެދެނީ ފާގަތި މުސްތަޤްބަލަކަށް. ޝުކުރިއްޔާ. މި ހިސާބުން ވަގުތުން ލައިވުން ގެނެސްދިން ލައިވް ކަވަރޭޖް ނިމެނީ.